హలో హ్యాపీ పీపుల్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మా ఇంటి దగ్గర అయితే పర్స్ అయిందండి. పర్స్ అంటే ఏంటనుకుంటున్నారా? కొన్ని ఏరియాలో తీర్థం అంటారు, మా ఏరియాలో అయితే పర్స్ అంటామన్నమాట. నేనైతే చిన్నప్పటి నుంచి చాలా ఎగ్జైటెడ్గా ఉండేదాన్ని. రేపు మా ఇంటి దగ్గర పర్స్ అంటే ఈ రోజు నుంచే నేను అది కొనుక్కోవాలి, ఇది కొనుక్కోవాలి అని అన్నీ అనేసుకునేదాన్ని. అలాగే మా పిల్లలు కూడా చాలా ఎక్సైటెడ్గా ఉన్నారు. వాళ్ళకి నచ్చిన టాయ్స్ అన్నీ కొనేసుకొని వాళ్ళైతే ఫుల్ హ్యాపీ అయిపోయారు. మా పార్సల్ కూడా ఖాళీ చేశారు. అండ్ ఆ రోజు మేము మా ఇంట్లో చేసుకున్న స్పెషల్స్ ఏంటంటే కర్రల పొయ్యి మీద చికెన్ కర్రీ వండాము, అండ్ శనగపప్పు మసాలా వడలు చేసా, అండ్ బగారా రైస్ చికెన్ కర్రీ కాంబినేషన్ ఎంతమందికి ఇష్టమో కామెంట్ సెక్షన్లో చెప్పండి. ఇదైతే ఆఫ్టర్నూన్ చేసిన సాంబార్ కొంచెం ఉంది, అది కూడా ఖాళీ చేసేసాము. తర్వాత మా పిల్లలకి కొంచెం తినిపించేసి నేను కూడా తినేసాను.